ஜனலாகவே தீ ஊத்துற நூலேதும் இல்லாமலே உசிரைய கோக்குற. என்னை ஏனடி வதம் செய்கிறாய்? இதை நானிலும் உன்னை வைக்கிறாய். கடவாயிலே என்னை மேய்கிறாய், கஞ்சாடையில் என்னை கொள்கிறாய். யாத்தே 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 என்னாச்சோ? யாத்தே.